오늘 제목을 천명 목표. 今日のタイトルを天命目標 각인 뿌리 체질로 잡았습니다. 国民ね体質と取りました。 하나님의 목표가 있습니다. 神様の目標があります。 절대로 무너지지 않는 것입니다. 絶対壊れない。 하나님의 자녀는 절대 무너질 수 없습니다. 神様の子供は絶対崩れません。 그래서 하나님이 목표를 잡았습니다. だから神様が目標を定めました。 우리의 각인 뿌리 체질을 바꾸는 거예요. 私たちの刻印で体質を変えることに。 그렇게 되면 생육하고 번성하고 뿐만 아니라 다스리는 축복까지 주셨습니다. そうするときに私が産んで増えて、そしてだけでなくて生育していく祝福も出されました。 많은 사람들이 복음을 들었는데 안 된다고 합니다. 多くの方たちが福音を聞いていながらもできないと言います。 안 되는 것에 답이 있습니다. できないことには答えがあります。 그 말은 실제로 임마누엘이 안 된다는 것입니다. それは言い換えれば実際的なインマヌエルが味わえないことであります。 그래서 우리에게 왜 안 되는 이유를 잘 붙잡고 기도해야 될 것입니다. だから私たちがなぜできないのか理由をよく発見して生きれば祈ればいいんですね。 사실 안 되는 게 보입니다. ある意味ではできないのが祝福と言えます。 사실 아픈 것도 복이 될 수 있습니다. まあ体を病んでいることもまだ祝福になります。 왜냐 하나님의 방향하고 안 맞으면 안 돼야 되고 아파야 되는 게 그게 정상입니다. 神様と方向と合わない時には痛くて苦しむのがある意味では正常なんですね。 사실 우리가 다른 것으로 안 되고 있습니다. 私が本当は他のものによってなってないんですね。 안 되는 게 아니라 사실은 우리가 안 되는 거예요. 자신이 안 되는 거예요. なんか働きができないんじゃなくて自分自身ができているんです。 빨리 우리가 먼저 각인된 것을 봐야 됩니다. 私が何よりも先に自分に刻印されているものを見なければなりません。 복음은 듣긴 들었는데 사실 우리가 먼저 무엇이 각인되어 있습니까? 福音を聞いてはいるもののその先にその前に何が刻印されていますか？ 세상의 것으로 각인되어 있습니다. この世のもので刻印されているんですね。 성경은 세상 임금을 누구라고 합니까? 聖書はこの世の中の神を何と言うんでしょうか？ 세상 임금을 사단이라고 합니다. 世の中の王に対してサタンという名指しを言います。 세상의 것으로 각인된 것 같지만 사단의 준 것으로 각인됐다라고 보시는 게 맞습니다. だからこの世のものによって刻印されたかに見えて実際的にはサタンが与えたものによって刻印されていると言ってみていいでしょう。 사람은 영적인 존재입니다. 人は霊的な存在です。 영적인 힘을 얻으면 무엇이든지 할 수 있어요. 霊的な力を受ければ何でもできます。 하나님의 자녀가 영적인 힘을 복음 안에서 얻지 못하니까 노예되고 포로되고 속국되어 있습니다. 神様の子供が神様の中において霊的な力をもらってないからこの奴隷になったり捕虜になったり属になったりします。 틀린 것인데도 영적으로 조금 힘 얻었는데 세계를 장악하는 단체들이 있습니다. また間違っていることでもにかかわらず霊的な力を持って世々を掌握する団体もあります。 모슬렘 モスレム 5번을 기도하지 않습니다. 1日5回帝国祈りをします。 유대인 ユダヤ人たちです。 그리고 프리메이슨 プリメイソンです。 또 뉴에이지 あとニューエイジ 틀린 것인데도 영적인 힘을 얻으니까 어마어마한 것을 만들어내고 있습니다. 間違っていることにもかかわらず霊的な力をもらっているからいろんなとんでもないことができるようになります。 그것은 영적인 힘의 증거를 복음 아닌 다른 것에서 우리가 볼 수 있는 증거입니다. それはある意味では霊的な力を福音以外のその力があることを見る証拠になります。 우리는 모든 것을 받았음에도 불구하고 이 부분들이 안 되져서 지고 있습니다. 私は全てのものをもらっているにもかかわらずこの霊的な力をもらうことに失敗してできてないんです。 점점 기독교는 약화되고 있습니다. キリスト教はどんどん世の中で弱くなっていきます。 기독교를 빙자한 통합 종교들이 일어나고 있습니다. キリスト教を偽った統合宗教が立ち上がっています。 성경의 역사를 보면 일어나는 일들이 있습니다. 聖書の歴史を見ると起きていることがあります。 복음이 약화되어지고 福音が弱くなったり 다른 것들이 이게 왕성해지기 시작하면 他のことが栄えていくと 반드시 오는 게 재앙입니다. 必ず訪れるのが災い、 영적 혼란입니다. 霊的な混乱であります。 그래서 우리가 18차에 걸쳐서 일본 현장을 부족하지만 하나님의 인도로 왔습니다. それがあるからこそ私たちは18回にわたって足りないんですけれども日本の選挙のために今来ているわけです。 그래서 우리가 지금 재앙 시대를 맞이했다라고 보시는 게 맞습니다. 私は今災いの時代に直面しています。 그래서 전도자를 통해서 집중이라는 시대를 열었습니다.
だから伝道者を通して神様は手術という時代を開こうとしております。 성경의 역사를 보면서 나온 메시지입니다. 聖書の歴史を見ながら出たメッセージです。 어느 한 사람의 생각이 아닙니다. 一人の考えではありません。 성경은 계속 반복되고 있습니다. 聖書は繰り返して語っています。 하나님의 자녀 이스라엘 백성들이 정복하고 다스려야 되는 시대에도 불구하고 노예, 포로, 속국으로 비참한 인생들을 역사를 되풀이하고 있습니다. 神様の民であるイスラエルがすべて治めるべきそのイスラエルが捕虜になったり奴隷になったり賊になったことをその歴史を繰り返してやっています。 그때마다 하나님이 하신 일이 있습니다. その時このたんびに神様がなったことがあります。 흩어진 자, それは散らされたもの、 남긴 자, 残されたもの、 버려진 자, 捨てられたもの、 그 소수를 통해서 그 재앙을 막았습니다. その少数を通してその災いを止めたんです。 그게 우리가 잘 알고 있는 렘넌트 7명입니다. それが私がよく知っているレンナント7人という 하나님 우리에게 주신 메시지가 있습니다. 神様私に与えたメッセージがあります。 렘넌트 운동입니다. レンナント運動です。 후대 운동 같지만 사실 그렇지 않습니다. 次の世代の運動に見えるんだけども実際はそうではありません。 밤나무 상수리가 나무가 배임을 당하고 この切り株が倒されていても 그 거룩한 그릇 터기가 남아있다. カシ抜きが倒されていてもその切り株は残るという約束があります。 그 소수 렘넌트를 통해서 시대는 회복됐습니다. その少数のレンナントを通してその時代を神様は回復しました。 그게 하나님의 목표입니다. それが神様の目標です。 렘넌트 7명은 レンナント7人は 1000명 목표를 붙잡았습니다. 天命目標を掴んだものです。 환경에 관계없습니다. 環境と関係ありません。 능력에 관계없습니다. 自分の持っている力と関係ありません。 배경에 관계없습니다. 背景とも関係ありません。 복음으로 살아남으면 렘넌트입니다. 福音によって生き残っていればレンナントです。 여러분이 복음으로 살아남기를 예수님 이름으로 축복드립니다. 皆様福音によって生き残ることをイエス様の名によって祝福します。 이게 성경에서 말하는 믿음입니다. これが聖書が言っている信仰です。 조금 쉽게 말하면 사람이 희망이 생겨야 돼요. もっと優しく言えば人の中に希望が湧いてくることです。 사실 믿음이 더 큰 말인데 信仰がもっとより大きな言葉なんだけど 믿음보다 희망이라는 단어가 조금 좀 뭐랄까요? 좀 이게 와닿을 것 같아요. 私は信仰って少し曖昧な言葉かもしれないんだけど希望というのはあるいは手につかめるような言葉だと思いますね。 사람의 미래에 희망이 보여야 믿음이 생기잖아요. いわゆる人は未来に希望が見える時に力が湧いてくるわけですから。 그래서 여러분들이 말씀 속에서 믿음과 희망이 생기길 바랍니다. 皆さん私が御言葉の中で力と希望が湧いていることを願います。 왜 집중 훈련을 해야 되는 이유를 성경은 계속 얘기하고 있습니다. なぜ集中しなきゃならないことに対して聖書は何度も繰り返して語っています。 과거에는 집중하지 않아도 살아남았습니다. 過去にはある意味では集中しなくても生き残ったと言えるでしょ 근데 지금은 그렇지 う。 않습니다. しかし今の時代は違います。 그래서 첫 번째가 복음의 각인입니다. だから私が一番目まず福音の刻印です。 복음을 아는 게 아닙니다. 福音は知るものじゃないんですね。 복음 각인입니다. 福音の刻印です。 25절에 이런 말씀이 나와 있습니다. 25節にこう書いてあります。 영세전부터 감추어졌다가 永遠の前から隠れていたが 영세전부터 이 복음이 감춰져 있었습니다. 永遠の昔から隠されていたとこの福音が 동기나 선입견이 있으면 하나님의 진짜의 것 복음을 볼 수가 없습니다. 動機や自分の先入観を持っていればこの神様の隠された福音を見ることはできません。 여러분들이 마태복음 16장부터 20절을 잘 아시잖아요. 皆さんマタイの福音書16章の10節から20節までよくご存知ですね。 뭐라고 나와 있죠? 何と書いてありますか？ 우리 폴로 아는 건데요. ポルも覚えてると思うんだけど 주는 그리스도 主はキリスト生ける神の子ですと書かれています。 그 고백했던 이 베드로가 하는 얘기를 들어보십시오. そのペテロ告白したペテロが言う言葉を聞いてください。 잘 압니다. よく知っているんですね。 근데 마태복음 16장 21절부터 28절에 진짜 메시지가 나와요. しかしマタイの16章の21から28までが本当のメッセージが出ています。 예수께서 하신 말씀입니다. イエス様がおっしゃった言葉です。 사탄아 내게로 물러가라. サタンは退き 너는 나를 넘어지게 하는 자로다. お前は私をつまずかせるものである。 내가 하나님의 일을 생각하지 아니하고 あなたは神のことは考えないで 도리어 사람의 일을 생각하는 거다. かえて人のことばかり考えている。 여러분 사람의 일로 복음을 보면은 사단이 일을 하는 것입니다. 皆さんが人の考えで福音を見てしまうとサタンの働きをすることになります。 복음을 아는 자는 사람의 일을 생각합니다.
福音を本当に知っている者は神のことを考えます。 복음을 각인된 사람은 하나님의 일을 생각합니다. 福音に刻印された者は神のことを考えます。 그래서 예수께서 정확한 메시지를 다시 했습니다. だからイエス様が正確なメッセージをもう一回語っています。 진짜 메시지죠. 本当のメッセージですね。 자기를 부인해라. 自分を否定しなさい。 자기 십자가를 지고 와라. 自分の十字架を背負ってきなさい。 자기 목숨을 잃으면 얻을 것이다. 自分の命を失えば得るであろう。 복음을 아는 사람은 이 메시지가 싫습니다. この福音を知っているだけの人はこのメッセージが嫌いです。 자기 부인이 뭡니까? 自己否定って何でしょうか。 창세기 3장이죠. 創世記3章です。 내 맘대로 해야 되죠. 自分の思うままにしたい。 내가 최고여야 되죠. 自分が最高にならなきゃならない。 내 생각대로 돼야 되죠. 自分の思う通りにならなきゃならない。 복음을 아는 거예요. それはただ福音を知っているものです。 예수님이 뭐라고 했습니까? イエス様は何とおっしゃっていますか。 그런 사람에게 사단아 물러가라. その人にサタン退けと言っています。 이는 왜 하나님의 일을 생각하지 아니하고 도리어 사람의 일을 생각한다. あなたは神のことを考えないで人のことばかり考えているんだ。 그래서 우리가 복음에 각인해야 돼요. だから私は福音が刻印されなければなりません。 이 복음을 각인하지 않으면 자기를 부인할 수가 없어요. この福音が刻印されなければ自己否定ができません。 자기 십자가를 질 수가 없어요. 自分の十字架を背負うことは不可能です。 자기 목숨을 버릴 수가 없어요. 自分の命を捨てることは不可能です。 그런 사람에게 하나님이 주신 축복이 있습니다. その人に神様が与えた祝福があります。 28절에 진실로 너희에게 이르노니 여기 서 있는 사람 중에 죽기 전에 인자가 그 왕권을 가지고 오는 것을 볼 자들도 있느니라. 2節見ると、ここにいる者の中で死の前に人の子がその王権を持って来られるのことを見る者はいるんだと。 하나님의 나라가 임하는 것을 본다는 겁니다. すなわち神の国が望まれることを体験できるんだと書いてあります。 하나님의 나라가 임하면 혼돈 휴강 공허는 무너지게 되어 있습니다. 神の国が望めば暗闇と混沌と闇は消えていきます。 모든 불신앙이 무너지게 됩니다. すべての不信仰は崩れ落ちます。 그래서 마태복음 17장에 또 변호사를 데리고 갑니다. それでイエス様はマタイの17章の変貌の山に連れて行きます。 베드로, 야고보, 요한을 데리고. ペテルとヤコブとヨハネ、 그래서 뭘 보여줍니까? 何を見せてあげるんでしょうか。 모세도 보여주고 엘리야도 보여주고. モーセもエリアも見せてあげます。 복음을 아는 자는 율법과 이 신비에 빠져 있습니다. この福音を知っているだけの者はこの律法と神秘に溺れているんです。 모세가 누굽니까? モーセは誰でしょうか。 율법의 대표자. 律法ありでは象徴している存在です。 엘리야가 누굽니까? エリアは誰でしょうか。 신비한 능력의 대표자. 神様の不思議な力の対応と言える存在です。 그런데 뭐라고 나와 있습니까? 他に何と書いてありますか。 제자들이 눈을 들어보매 오직 예수 외에는 아무도 보이지 않는다. 弟子たちが目を上げてみるとただイエス以外には誰も見えなかったと書いてあります。 복음밖에 안 보여요. 福音以外が見えてはいけない。 율법이 보이고 律法が見えて 신비가 보여요. 神秘的なことが見えたり、 물론 복음 안에 그것도 있습니다. 福音の中にそれは全部あります。 율법과 신비의 특징이 있습니다. 律法と神秘の特徴があります。 남의 것을 기가 막히게 가보고요. 人のことに対してはよく返事したり答えをあげたりします。 그것도 아주 복음적으로 가보시죠. それも福音的に答えをあげたりします。相手に。 자기 문제는 しかし自分の問題に対しては 해결이 안 됩니다. 解決ができません。 율법 신비주의자는요, 답은요 기가 막힌 복음으로 답을 잘 줍니다. 律法主義とかあるいは神秘主義たちはこの相手によく答えを与えます。 근데 자기 문제는 해결이 안 돼요. 残念ながら自分の問題は解決できます。 여러분들이 사람의 일을 생각하지 말고 하나님의 일로 복음을 깨닫길 바랍니다. ですから人のことではなくて神のこととして福音を悟ることを願います。 그래서 창세기 3장, 6장, 11장이 뭡니까? 正直3章、6章、11章は何でしょうか。 내 마음대로 돼야 돼요. 私の思うがままになることです。 복음을 알면은 돈을 벌어야 돼요. 福音を知れば本当にお金を稼がなきゃならないと思う。 성공해야 돼요. 成功しなきゃならないと思っている。 그게 복음을 아는 사람들이 말하는 겁니다. でそれは福音を知っているだけの者たちの特徴なんです。 내 마음대로 돼야 됩니다. 自分の思うままにならなきゃなりませんか。 가장 성경적인 응답이 뭡니까? 一番性的な答えって何でしょうか。 하나님 마음대로 하세요. 神様の御心のままにですね。 하나님 마음대로 하세요가 가장 축복 큰 응답이거든요. 勝手に悪ければ神様は勝手にしてくださいが一番祝福の祈りであります。 돈이 벌려야 됩니다. お金が入らなきゃなりませんか。 창세기 6장에 뭐라고 나와 있습니까? その時6章で何と書いてありますか。 땅이 번성하였다. 地に栄えた、 여호와를 잘 섬겼다. 主によく仕えた、 그런 말이 없습니다. そんな言葉は書いておりません。 땅이 번성하니까 자기 마음대로 해요. 人々が栄えていくことを自分勝手にします。 사람의 딸을 가지고 결혼을 합니다.
人の娘と結婚します。 돈 벌면 예수 잘 믿을 것 같죠? 절대 아닙니다. お金を稼げばよくイエス様を信じると思いますか？絶対そうじゃありません。 그게 기준이 아니라는 얘기죠. それが基準ではないんです。 성공해야 됩니까? 成功しなければなりませんが、 성공한 사람들 지금 어떻게 되고 있습니까? 成功した人たちは今どうなってますか？ 다 무너지고 있는데 全部崩れています。 여러분들이 복음을 이용하지 않기를 바랍니다. 私が福音を利用するものにならないことを願います。 복음에 각 있는 사람은 그런 것에 기준 두지 않습니다. 福音に刻印されたものはそういうものに基準を置きません。 빈궁이나 궁궐이나 거원이나 하늘나라가 됩니다. ドアラでも王宮でもどこでも神の国となるわけですから。 사단이 복음을 각인하지 못하도록 교묘하게 속임을 쓰십니다. サタンがこの福音が刻印されないように巧妙にあらゆる騙し事を働きます。 흑암 문화를 문화화시킵니다. 暗闇の文化を文化として、 한국에서도 지금 동성애가 굉장히 이게 나오고 있습니다. あるいは韓国でもこの同性愛が非常に台頭しています。 뭐 이제는 뭐 바람 피는 것뿐만 아니라 흑암이 문화화돼 있어요. 今はもう不倫ぐらいじゃなくて、もう暗闇のそれが一つの文化とトレンドになっているんです。 반드시 문화는 대중화를 띠고 있습니다. 文化というのは簡単に言えば大衆化ということを伴います。 많이 하면 어느 날 그게 문화가 될 거예요. たくさんすればそれが文化になるわけですから。 그게 타락하는 것에도 불구하고 문화가 そ 된다니까요. れが例えば堕落であろうとみんながやれば文化になる。 그 많은 걸 하고 있기 때문에 정치인들이 표가 가기 때문에 그걸 정치화시킵니다. みんながやっていることにはこの票がついてくるので政治家はそれに対して乗ってしまうんです。 반드시 곳곳마다 우상들이 그 부분들을 장악하고 있어요. だからその結果あらゆるところで偶女がその地域を掌握してしまいます。 그래서 실제 인간은 표시 나게 안 나게 다 어려움 나오고 있습니다. だから人々は全て例外なく表に出るか出ないかの違いがあるもののみんな苦しんでいます。 겉으로는 다 잘 사는 것처럼 보이고 좋은 집 좋은 차 같지만 조금만 깊이 들어가 보면 너무너무 어려움 나오고 있어요. みんな見てまではいい家でいい車を乗り回しているかに見えているんだけど、少し入るだけでもその中に苦しんでいる姿が見えるです。 그래서 한국에 그런 말이 있습니다. だから韓国ではこう言ってます。 돈 있으면 절에 가서 열심히 돈 바치고 お金があれば一生懸命お寺に行ってお金を捧げたり、 다 무너지면 全部崩れて 하나 안 되면 やってもう行く場がなければ 교회 나가야 되겠다. 教会でも行かなくちゃというらしいんです。 쫄딱 망해서 교회로. いや完全にみんな滅びた後に教会には来ます。 교회는 어려운 사람이 너무너무 많습니다. だから教会には本当に苦しい者たちが貧乏がたくさんいます。 절에 가면 너무너무 잘 사는 사람 너무너무 많습니다. お寺に行くとお金持ちがたくさん来ます。 그래서 우리가 많은 사람들이 우상숭배에 빠집니다. だからみんなみんな偶像崇拝に落ちているわけですね。 실제로 시달린다니까요. みんな結構苦しめられています。 불안하니까 뭔가에 많이 시달려요. まだ不安だからいろんなことで落ち着かないんです。 지금 랩런트 총선 때는 정도가 이렇게 표시가 잘 안 나요. 青春の時にはまだそんなにこの表に出てません。表情が 왜냐하면 젊기 때문에 まだ若いし、 어른들 이겨내거든요. まだそういう力を持ってるから。 그러나 이게 어느 순간 3, 40대 되면 이게 팍팍 터집니다. しかしそれが30代、40代になっていくとどんどん表に出てきます。 뭐 정신병, 우울증, 조울증으로 많이 합니다. 精神病、躁うつ、あるいは憂鬱、いろんなことがどんどん出てきます。 한번 제가 텔레비를 잠깐 봤습니다. テレビをちらっと見ました。 우리나라 최고의 가수 중에 한 사람이 김건모가 나오더라고요. 韓国で最高の歌手であるキングモンという人がテレビに出てきました。 텔레비 보니까 이 사람이 49이더라고요. 年見ると49歳でした。 장가를 못 갔어요. しかしまだ結婚できてません。 장가 못 간 이유를 쫙 나오는 거예요. 結婚できなかった理由がずっと出てきました。 전문인인데 専門家でありますが、 상처를 못 이겨서 傷を勝てなく、きっちり勝てなくて、 결혼을 못 하는 거예요. なかなか結婚にたどり着けないんです。 거기에 45세에 누가 나오느냐? 45살 45歳の時に、 김재동이가 나와요. 49歳のキム・ジェドンという人が出てきます。 아주 인기 스타인데 とても韓国で人気スターですけど、 장가를 못 갔어요. 彼もまだ結婚できてません。 또 옆에 하는 내가 참 이름 모르는데 신세대 작가예요. 신세대 작가. 신세대 작가. 隣にまだ名前を覚えてませんけども、新しい世代のこの作家が出てきました。 이 친구도 나이가 많은데 장가를 못 갔어요. この人もまだ私が結婚言ってるんだけど、まだ結婚できてないんですね。 이 새 스타를 장가 보내려고 새 엄마가 나와가지고 서로 얘기를 하는 거예요. で、その3人の自分の結婚できてない子供を結婚させるために、そのお母さんたちが出てきて話し合う、そのテレビ番組でした。 저는 김재동이나 김건모를 되게 이렇게 좋게 보거든요. 私は個人的にはキングオブとキム・ジョン結構好きなんですね。 근데 내가 딱 그 텔레비 잠깐 보면서 뭐를 느꼈느냐? そのテレビでは感じたことがこれです。 전문인들이 당하는 어려움. 専門家たちが
개인적으로苦しみ 전문적으로 음악이나 말을 통해서 사람들이 많은 좋은 걸 주지만 자기의 삶은 한국어에서는 이게 회로가 엉켜가지고 안 되는 것을 보여요. で歌で時には自分のしゃべりで人々に喜びを与えたり感動を与えていますけども自分の生活の中ではなんか回路がどんどん塞がってしまってうまくいかないんです。 실제로 이렇게 무너져가는 것을 보게 됐어요. まだただ止まってるだけじゃなくて崩れていくことを見るということです。 결혼을 못해서 무너졌다 그런 표현이 아닙니다. 結婚できなかったから崩れたという意味じゃありません。 이 사람 속에 뭐가 각인되는 거예요. その人の中に何かが刻印が今入ってるんですね。 여자한테 상처받은 그 각인. 女に傷つけたその刻印。 그 각인이 이 사람을 계속 어렵게 만들어요. その刻印がずっと彼を苦しめているわけです。 여러분들이 믿음 가지고 복음으로 각인되기를 원합니다. 皆さんが信仰を持って福音によって刻印されることを願います。 복음을 알지란 말고 각인시키세요. 福音を知るだけではなくそれが刻印されるようにしてください。 16절에는 이런 말씀이 있습니다. 16節にはこう書いてあります。 로마 10장 26절. ロマ書16章の26節ですね。 그 신비의 계시를 따라 된 것이니 이 복음으로 너희를 능히 견고하게 하시니 もろもろの国々に付けしていただいた奥義の啓示によってあなた方を力つけることができる方と書いてあります。 복음으로 너희를 능히 견고하게 하십니다. この奥義の啓示すなわち福音によってあなたを力つけることができるんだと書いてあります。 그게 두 번째 기도 뿌리입니다. それが私たちの2番目の祈りの根です、ね。 여러분들이 어떤 문제가 있어도 皆さんがどんな問題があったとしても 언약 잡고 기도할 수 있는 영적 상태가 되면 됩니다. 契約を握って祈れる霊的な状態になっていれば大丈夫です。 우리는 언약 잡지 않고 문제 잡고 기도합니다. 私は契約を握った祈りじゃなくて問題を握った祈りをします。 예수님은 한 번도 근심하라 염려하라 하지 않았는데 우리는 염려 근심하면서 기도하고 있습니다. イエス様は心配、悩みしなさいって一度言ったことないのに私は心配して悩みながらそれを持って祈ります。 복음으로 너희를 능히 견고하게 하십니다. この福音によってあなたを力づける方。 언약 잡고 기도하세요. 皆さん契約を握って祈ってください。 언약 잡고 문제를 향한 하나님의 계획을 보셔야 됩니다. 契約を握って問題に対する神様の計画を発見しなきゃなりません。 언약 잡고 기도하는 사람의 특징이 있습니다. 契約を握って祈っている人の特徴があります。 빌립보서 3장 6절에 뭐라고 나와 ピリ 있습니까? ポ書の4章の6節7節で 너희는 は 아무것도 염려하지 말고 何も思いを煩わないで 모든 일에 기도와 간구로 全てにおいて祈りを持って 너희의 구할 것을 あなたは求めることを 감사함으로 하나님께 알아라. 感謝を持って神様に打ち明けなさい。 모든 지각에 대한 평강이 人間の知識をはるかに超える 그리스도 예수 안에 너희 마음과 생각을 지키시리라. 神の平安がキリストイエスにあってあなたの考えと思いを守るであろうと書いてあります。 참 평안을 줍니다. 誠の平安を与えます。 문제가 많아서 상관없습니다. 問題がたくさんあっても全然関係ありません。 언약 잡고 기도해야 돼요. 問題を約束握って祈るべきです。 지지난달에는 호세아 메시지에 저는 감동을 은혜를 많이 받았습니다. 先月のホゼア書の確認メッセージで恵みを受けました。 호세아서의 문제가 뭡니까? ホゼア書の問題は何でしょうか。 가정의 문제예요. これは家庭問題です。 고멜이라는 그 이방 창녀한테 하나님이 목사님이 이 호세아한테 장가를 가랍니다. このゴベルという淫乱な女にこのホセア預言者に結婚しなさいと命じられたわけですね。 호세아가 고민을 하였더라. 聖書を見るとホセアがひどく悩んだ 그런 게 없어요. と書いてありません。 이에 장가를 들으니 이르라. それに従って結婚したと書いてあります。 하나님이 창녀한테 장가를 가라. 神様が売春婦に結婚しなさいと言ってるのに 평신도도 아니고 一般信徒でもないんですよ。 목회자인데 牧会者です。 그 말을 들은 호세아는 その話を聞いたホセアは 이에 장가를 들으라. それに従って結婚したと書いてあります。 그 가정 문제에 빠지지 않았습니다. しかしホセアは絶対その家庭問題に溺れませんで 이 した。 시대가 이런 음란한 시대처럼 이스라엘 향한 메시지를 붙잡고 흔들리지 않았습니다. この淫乱な時代を表すその約束を握って彼は揺れませんでした。 오히려 그 문제가 시대적인 주의 종의 축복을 가는 통로였습니다. むしろその問題が時代的な主のしもべの道を行く通路だったんですね。 호세아의 아내 고멜은 어떻게 됐을까요? ホセアの奥さんであるゴメルはどうなったんでしょうか。 궁금하지 않으세요? したくありませんか。 얘기가 없어요. その後の続きの話がないんですね。 중요하지 않은 얘기예요. 簡単に言えば聖書はそれは大事じゃない。 호세아의 아내는 중요하지 않아요. ホセアの奥さんのことにはあんまり神様は気にしない。 성경은 복음 가진 호세아를 중요시 여기지 다른 걸 얘기하지 않습니다.
もちろん神様を軽んじるという意味じゃなくて、神様の関心が福音を持ったホセアにあるということを聖書は言いました。 바람산 아내를 가진 목회자가 어떻게 해야 되냐 그런 게 중요한 게 아닙니다. 浮気をしている、不倫している奥さんを持った牧師先生がどうするべきなのか、それを教えているわけじゃないんですね。 기도의 뿌리 되는 사람은 문제를 향한 하나님 계획을 알고 나면은 그 문제가 축복이 됩니다. 祈りに根を下ろした人には、あらゆる問題が分かってみれば、神様の祝福であることが体験できます。 기도의 뿌리를 안 내는 사람은 그 문제를 이기려고 기도해요. 福音に根を、祈りに根をしてない人たちは、その問題に葛藤と祈ります。 하나님이 주셨는 거예요. 神様が与えている問題なのに、 이건 내가 하나님 수준이 되겠다는 얘기거든요. それは簡単には神様の考えを自分で変えてしまうとか、その人になっていってるんです。 하나님 문제를 주셨는데 그 문제를 이해하려면 하나님과 같이 돼야 돼요. 神様は問題を与えているのに、その問題を自分で葛藤としたら、それは神様以上にならなきゃなりません。 그게 사단이 하는 짓입니다. それがまさにサタンがやろうとすることです。 그래서 황폐된 나의 상태부터 빨리 치유해야 됩니다. そういうふうに自己中心なり荒廃している自分の状態から癒してもらわなきゃなりません。 기도할 수 없는 나의 상태. 祈りができない自分の霊的状態。 우리 뇌는 어떻게 되어 있습니까? 私の脳の中どうなってますか？ 건강, 健康、 지성, 知性、 영성. 霊性。 이 뇌를 통해서 하게 되어 있습니다. こういう脳を通してそれが現れてきます。 따로 놀고 있어요. しかしそれが別々に今動いているんですね。 따로 놀면 어떻게 됩니까? 別々に動いてしまうとどうなりますか？ 어느 날 뭐가 옵니다. あるいは何か来ます。 우울증, うつ病とか、 의처증, また疑う、うつ症状、そして 정신병이 오게 돼 있어요. 精神的な病が来るようになります。 따로따로 노니까 정신적인 문제, 건강의 문제, 영적인 문제가 어느 날 올 수밖에 없어요. その一体化というものが別々になっているから、ある精神問題、また葛藤が生じるんだ。 그래서 우리가 조금이라도 하나님 앞에서 기도해야 되는 체제를 만들어야 돼요. だから私が少しでも神様の前に祈る体質を根を下ろさなきゃなりません。 황폐된 나를 빨리 치유해야 돼요. 早くこの荒れ果てている私の内面を癒さなきゃなりません。 건강과 지성과 영성을 다 하나로 되는 게 기도입니다. 健康と知性と霊性が一つになる道が祈りなんです。 그 기도를 다른 기도를 하는 뉴에이지나 3단체에서는 능력을 발휘하고 있어요. それを他の祈りを知っているこの3団体ではそれを持って力を今発揮しているんです。 자기 목숨을 바쳐서 테러한다니까요. 自分の命を分けてテロをやります。 그런 능력을 가지고 있어요, 이 사람들이. それぐらいの力を持っているんです。 그냥 이 하나가 되니까 뭔가가 오거든요. それが違う例ですけども、一つになってしまうと力が出ています。 우리는 복음의 능력을 가지면 더 큰 일을 할 수 있습니다. 私は福音の力を持っていればそれをはるかに超えることができるんですね。 그래서 하나님의 나라를 얘기하셨습니다. だから神様の国のことを語られている。 40일 동안 40日にわたって 영적인 집중력을 빨리 기르어야 돼요. 霊的な集中力を早く養いなさいと。 이게 실제가 돼야 됩니다. これが実際にならなきゃなりません。 그게 시스템이거든요. それがシステムです。 무시로 정시로 기도하는 건 뭡니까? 常時に、そして帝国にいることは何でしょうか？ 다니엘이 했던 그 기도. ダニエルがやった祈り。 리듬이거든요, 리듬. それは一つのリズムと言えます。 랩노트들이 리듬 있잖아요. レメントたちがこうリズムですね、ありますね。 랩노트들은 리듬이 어디로 와요? レメントのリズムはどこから来るんでしょうか？ 일단 아이폰을 해야지. 私がアイコンしなくちゃ、 게임을 해야지. ゲームしなくちゃ、 그럼 피가 돌아가. そして血が巡ります。 그게 리듬이잖아요. それが一つのリズムになってきます。 아줌마들은 어떻게 해야 돼요? おばあさんたちは 드라마를 봐야 돼. ドラマ見なくちゃ、 그럼 웃어야 돼. で笑わなきゃ、 울어야 돼. また泣かなくちゃ、 그럼 피가 돌아. それで血がかき 그래서 막 열심히 설거지하고 막 남편 괴롭히고 하는. それによって元気をもらってまたさられしたり、あなたを苦しめたりします。 우리가 정시로 기도한다는 건 우리의 기도를 이 리듬을 만드는 겁니다. それが帝国にいるということは自分の霊的なリズムを作ることであります。 생각으로 무시로 기도하는 거죠. 考えで思いで常時に祈るんです。 능력과 힘을 얻기 위해서 집중으로 기도하는 것입니다. 力とこの力を得るために集中して祈るんです。 그래서 가장 먼저 편안하게 한번 해보세요. だから一番最初に一番楽な方でやってみてください。 아침에 朝 처음에 일어나자마자 조용하게 기도하시면 됩니다. 朝起きたらすぐ静かに祈ればいいんです。 그래서 전도자 윤사님께서 호흡으로 얘기하신 이유가 있더라고요. だから先生が呼吸を話している理由がそこにあります。 호흡으로 기도하면서 건강뿐만 아니라 모든 걸 할 수 있다는 것들이 증명이 되고 있어요. 呼吸で祈りながら健康だけじゃなくて全てができることが証明されています。 저도 잘 안 돼요. 私も実際簡単にはうまくいきません。 유 목사님 호흡도 딱 얘기하면 先生はこのル先生が呼吸から話すると 그 말 들으면 話聞くと 배에 딱 주고 호흡도 해야지 이렇게 합니다. その話を聞いた瞬間はお腹に力入れます。 계속 그런 메시지니까 해야 돼요. そしてお腹を動かしながら呼吸しなきゃなりません。 저도 그렇습니다.
私もそれぐらいレベルです。 언제 호흡기도 합니까? いつ呼吸にするんでしょう。 아플 때, 痛い時、 막 괴로울 때. 苦しい時。 그럼 하나님 계속 아프게 괴롭게 해야 우리가 되겠습니다. そしたら結構神様はずっと苦しめてなきゃなりませんから。 그래서 여러분들이 언약 안에서 이거를 실제로 시스템을 구축하길 바랍니다. それがこの契約の中でそういう実際的なシステムを構築しなければなりません。 세 번째로 전도 체질입니다. 3番目が伝道体質です。 27절에 지혜로우신 하나님께서 예수 그리스도로 말미암아 영광이 세세무궁하도록 있을지어다. イエス・キリストにより栄光が永遠に永遠にあるように 영광이 세세무궁하도록. 永遠が永遠にあるように 하나님이 증거해 주실 수밖에 없는 체질이 전도 체질입니다. 神様が証拠を与えるしかないのが伝道体質です。 전도를 열심히 하는 체질이 아닙니다. 伝道を一生懸命する体質という意味じゃありません。 그거는 성경적이지가 それ 않습니다. は聖書的でもありません。 말을 잘해가지고 전도하는 체질이 있습니다. よく喋って伝道する人がいますか？ 성경적이지가 않습니다. 聖書的とは言えない。 영업은 잘할 수 있어도 하나님은 그런 사람을 크게 쓰시진 않습니다. まあ、営業活動はうまくいくかもしれませんけれども、神様はそれと多くは持ちません。 요셉과 요셉의 형들. ヨセフとヨセフの兄たち、 요셉이 있다. ヨセフと呼びますね、ここも。 다윗과 다윗의 형들. ダビデとダビデの兄たち、 엘리사와 그 많은 생도들. またエリシャと他の生徒たち、 어떻습니까? どうでしたか？ 요셉에게는 하나님 증거 주실 수밖에 없어요. ヨセフには神様の証拠がついてくるしかなかったんです。 다윗에게는 하나님 증거 주실 수밖에 없어요. ダビデに神様が証拠を与えるしかなかったんです。 많은 생도가 있지만 엘리사에게 주실 이유가 있어요. 多くの神学生がいたんだけど、エリシャに神様が証拠を与えるしかなかったんです。 하나님이 증거 주실 수밖에 없는 체질이 됐죠. 神様が証拠を与えるしかない体質になっているからです。 이게 준비가 된 사람이 이 하나님의 증거를 받아버리면 어떻게 됩니까? だから準備できたいものが証拠をもらえばどうなりますか？ 제 길로 갑니다. 自分の行くべき道を行きます。 자기가 잘한 줄 알고 自分が準備できてない者たちがその証拠をもらえば 자기 わがままに行きます。 자기 이름을 내고 自分の名前を馳せるために。 그러나 요셉과 다윗과 엘리사는 그렇지 않았습니다. しかしヨセフとダビデとエリシャはそうではありませんでした。 하나님의 증거를 받으면 神様の証拠をもらうと 응답을 받으면 答えを受けると 그 다음 게 뭐예요? その次のことはどんどん見えてきます。 그래서 진짜 전도하는 사람은 응답받기 위해서 기도하지 않습니다. だから本当に伝道する者は答えるために祈ったりするわけではありません。 작은 응답들을 모으다 보면 어느 날 하나님이 작품이 나오는 거예요. 小さい答えがどんどん積まれて集まってくると神様の作品が現れてきます。 우리는 작품을 만들고 私たちを作品と作って 이렇게 끼워 맞추잖아요. 私を作品を作った人になんかこうどんどん入れていきますね。 되리라 했는데 막 되려고 하잖아요. 神様はなると言ったら私はもうならせるために頑張ります。 사도행전 8장에 빌립과 에디오피아 내시가 나옵니다. 使徒言語の8章にはフィリップ執事さんとエチオピアの管理が出てきます。 빌립은 누굽니까? フィリップは誰でしょうか？ 하나님이 알고 계시는 전도. 神様が覚えておられる伝道者です。 에디오피아 내신 누굽니까? エチオピアの管理官は誰でしょうか？ 하나님이 알고 계시는 전도 대상. 神様が知っておられる伝道対象者です。 하나님이 준비하신 시간표에 딱 만났어요. 神様が準備された直にピンポイントでありました。 하나님이 예비한 사람을 만났고 하나님이 시킨 사람을 만났으면 되어지는 것은 쉽죠. 神様が許された人に神様が準備された人があったんです。 그래서 랩넌트 7명은요 이 전도 체질로 가지고 재앙을 막았습니다. 재앙. このレメント7人はこの伝道体質を持って時代の災いを止めました。 지금 이번에 후쿠오카에 왔는데 잠을 도스에서 자고요. 私は福岡に今来てるんだけど、今寝る場所は鳥栖という離れたところで寝ています。 지진이 일어나면 비행기표도 싸고 스포도 싸야 되는데 거꾸로 됐습니다. 地震が起きたらもう切符も安くなって泊まるも安くならなくなり逆になってしまいました。 일본 정부에서 지원을 해가지고 너무 많이 몰려가지고 우리가 도스까지 가서 자고 있습니다. 日本政府でこの復興支援金を払うことによって他の人がいっぱい来てしまってホテルがなくて鳥栖まで行かなければなりません。 일본에 재앙이 계속 오고 있잖아요. 日本に災いがずっと来てるんですね。 재앙이 오는데 사람들은 막연하게 하나님을 찾겠죠. 人々は漠然とその災いが起きたら神様を求めるでしょ 로마서 10장에 이런 말씀이 う。 있습니다. ローマ書10章にはこう書いてあります。 로마서 10장에 보면은 ローマ書10章に見ると 누구든지 주의 이름을 부르는 자는 구원을 받으리라. 誰でも主の皆を求める者は救われる。
그런즉 그들이 믿지 아니하는 일을 어찌 부르리요. しかし彼らが信じてないものをどうやって呼ぶんだろう。 듣지도 못한 일을 어찌 믿으리요. 聞いたことがない方をどうやって呼ぶんだろう。信じ 예수 るから。 그리스도를 듣지를 않았는데 어떻게 믿겠습니까? 彼らがイエス・キリストを聞いたことはないのにどうやってその皆を信じたり呼んだりするんでしょうか。 감히사마 하나님이 만나줍니까? 神様神様叫んだら神様が本当に会ってくれますか。 하나님 만나주세요. 하나님 만나줍니까? 神様会ってくださいって言ったら会ってくれますか。 그 만난 하나님은 과연 하나님입니까? もしかして会ったとしたらそれが本当の神様でしょうか。 내가 곧 길이요 진리요 생명이니 私が命道真理である。 그리스도를 아닌데 하나님 만날 수가 없는데 キリストによらなければ神様に会う道はないと書いてあるのに 병 낫게 해주면 하나님이고 病気治せれば神様になるんでしょうか。 사고 안 나게 해주면 하나님이고 事故に合わせなければそれが神様になるんでしょうか。 돈 많이 벌게 해주면 お 하나님이고 金をたくさん稼いであげたらそれが神様になるんです。 그런 하나님이 일본에 꽉 찼잖아요. その神々は日本中に溢れています。 듣지도 못한 일을 어찌 믿으리요. 聞いたことがないものをどうやって信じることができるんでしょう。 전파하는 자가 없이 어찌 들으리요. 伝える者がいなければどうやって聞くことができるんでしょう。 보내심을 받지 아니하였으면 어찌 전파하리요. 使わされてないならば誰が伝えることができるんでしょう。 기록된 바 아름답도다 좋은 소식을 전하는 자들의 발들이여 함과 같으니라. 福音の述べ伝える者の美しい足取りと聖書が記されております。 여러분들이 받아야 될 축복입니다. 皆と私が受けるべき祝福であります。 아름다운 소식을 전하는 자들의 발들이요. 麗しき知らせを伝える美しい足取り。 여러분들이 전도 체질 되길 바랍니다. 皆と私が伝道大使になることを願います。 여러분 현장에 각인뿌리 체질을 바꾸고 전도 체질 되어지기를 예수님의 이름으로 축복드립니다. 皆様皆さんの現場にこの国民とね体質を変えて伝道する体質になることを主がによって祝福します。 결론으로 다시 말씀드리겠습니다. 結論としてもう一回総括させます。 천명 목표입니다. 天命目標です。 하나님의 목표가 있습니다. 神様の目標があります。 절대로 망하지 않고 세계 복음화 하려고 하나님이 우리를 부르셨습니다. 絶対滅びないで世界福音ができるように神様が私たちを呼ばれました。 옆에 분하고 한번 인사하겠습니다. 隣人と挨拶をしましょ 이 사실을 믿습니까? う。この事実を信じますかって言ってください。この事実を信じますか。 누나를 할 때 누나를 진짜로 あなたの目をまっすぐに見ながら言ってください。信じますか。 우리 김재미 기사님이 가장 은혜 받는 것 같습니다. 金城さんが一番恵みを受けているような気がします。 하나님의 목표가 그거예요. 神様の目標はそうです。 잘 먹고 잘 살려고 우리를 구원한 게 아니라 よく食わせてよく暮らさせるために神様が 더하는 축복이에요. それはおまけに増し加える祝福であります。 절대로 망하지 않고 세계 복음 하려고 우리를 목표를 두었다니까요. 絶対に滅ぼさないで世界福音ができるようにするために私を呼んだわけ。 그래서 하나님이 고민을 했어요. それは神様が悩みました。 지 맘대로 살게 하면은 망하지 않고 세계 복음 할 수 있겠나? 自分の思うがままに暮らしてあげたら世界福音ができるだろうか。 뭐 결혼시켜주면은 망하지 않고 세계 복음 하겠나? 結婚させてあげたら世界福音ができるだろうか。 돈 많이 주면 망하지 않고 세계 복음 할 수 있겠나? お金いっぱいあげれば世界福音化するから。 할 것 같아요? やると思いますか。 그래서 하나님이 복음을 준 거예요. だから神様はそれを与える前に福音を与えました。 하나님이 돈이 많습니다. 神様はお金持ちです。 능력이 많습니다. 力持ちです。 성공이 다 하나님 앞에 있습니다. 成功は全部主の中にあります。 그거 줘가지고는 안 되는 게 창세기 3장, 6장, 11장, 사도행전 13장, 16장, 19장에 다 얘기했잖아요. それがしかしそれを与えてしまっては解決できない漱石3章の問題、6章の問題、10章の問題があります。 그래서 여러분들이 완벽한 복음을 여러분들에게 주시는 거예요. だから神様は完璧な福音を皆さん私に与えている。 이 완벽한 복음으로 각인뿌리 체질 내주는 게 얼마나 행복하겠습니까? この完璧な福音を持って福音して伝道をしてそして大切なのがどれぐらい幸せなことでしょうか。 절대로 속지 마세요. 絶対騙されないでください。 우리는 이미 안 되게 돼 있어요. 私はすでにできない存在です。 저는 예수 믿을 때 결정을 내렸어요. 私イエス様を信じる時にもう決断しました。 될 듯한 내 생각으로 살았는데 今まではなりそううまくいきそうなその考えずっと合わせて今まで生きてきましたけども 될 듯은 안 되고 うまくいきそうでうまくいかない。 될 듯은 안 되고 できそうでできない。 될 듯 안 됐어요. でやりそうになってもやれなかった。 아, 죄와 허물을 완전 죽었구나. それで私は罪と咎により私はすでに死んでいるんだことが分かる。 그래서 저는 24살 때 그 생각을 확 바꿔버렸어요. その24歳の時にそれを完全に変えてしまいました。 내 생각대로라면 무너진다. 私の考え通りやったら絶対私は倒れる。
첫 번째 작품. 一番最初の作品。 결혼을 내 마음에 안 드는 사람하고 했어요. 안 되는 사람. 결혼을 私の気に入らない女としました。 처음에는. 最初は。 근데 그게 아니었어요. しかしそうではありませんでした。 정말입니다. 本当です。 그래서 하나님의 것으로 붙잡아야 돼요. 神様のことを握るべきです。 대주자 내 생각을 버려야 됩니다. 適当で適当なそういう自分の考えを下ろさなきゃなりません。 안 되게 돼 있다니까 우리는요. 私はできないようになっているんです。 다른 것, 틀린 것, 복음만이 좋은 것으로 가게 돼 있어요. 正しいもの、いいもの、いいもの、そして福音じゃないものによって刻印されていますが、 사람은 자기 생각이 있죠. 人々それぞれ自分の考えを持っています。 그 생각이 나쁜 건 아니지만 その考え方が悪くはないんですよ。 복음하고 같아져야 된다는 し 얘기죠. かしそれが福音と一致しない限りはできません。 그래서 오래됐기 때문에 쉽지 않기 때문에 속지 마세요. だからそれは古くなった問題なので大切なので簡単ではありませんけども、騙されないでください。 포기하지 마세요. 諦めないでください。 어느 날 그날이 옵니다. あるいは必ずその日が来ます。 이 후보과의 QC에 어느 날 그날이 옵니다. この福岡に九州にその日が来ます。 끝까지 견디는 자는 구원을 받습니다. 最後まで大将軍は救いを受けます。 끝까지 견뎌야 돼요. 最後まで皆さん残らなきゃなります。 여러분들이 원래 안 됐잖아요. 皆さんもっともっと最初からダメだったんです。 죄송하지만 저는 원래 안 됐습니다. 皆さんじゃないかもしれない。私は少なくともダメだったんです。 끝까지 견디니까 하나님이 목상을 시키죠. しかしずっとその中でくっついていったら残ったら牧師にしてくださいました。 끝까지 견디니까 일본을 18번 왔어요. ずっと耐え忍んでいったら日本まで18回も足を運ぶようにしてくださいました。 끝까지 하셔야 돼. 最後までやるべきです。 안 된다고 도망가면 안 돼. できないと言って途中で諦めたりしてはいけません。 복음 아닌 좋은 것에 속지 마세요. 福音じゃないいいものに騙されてはいけません。 응답 중에 응답이 뭡니까? 答えの中で答えなんでしょうか。 문제 해결이 아닙니다. 問題の解決ではありません。 응답 중에 응답은 答えの中で答えは 사도행전 1장 1절, 3절, 8절이 使徒言語の一緒の1節、3節、8節が 늘 새롭게 됩니다. 常に新しくぶつかってくることです。 아, 예수 그리스도. 今日も新しいイエス・キリスト、 아, 하나님의 나라. 新しい神の国、 그래, 네가 성령 충만 안 받아서 그렇지. 新しい聖霊充満が必要なんだ。 노예로 가도, 노예로 가도, 奴隷にいても、 감옥을 가도, 刑務所に入られても、 도망을 다녀도 また逃れる身になっても、 성령 충만 받은 聖霊充満を受けた 렘넌트 7명은 レムナントシティは 천명 목표를 이루었죠. 天命目標を成し遂げる人材になりました。 여러분들이 다른 응답이 아니라 사도행전 1장 1절, 3절, 8절이 늘 새롭게 들려지기를 축복합니다. では他の答えじゃなくて、使徒言語の一緒の1節、3節、8節が常に新しく聞こえてくる恵みがあることになります。 그 완벽한 답에 내 시간표를 개불 줄이시기 바랍니다. その完璧な答えと私の地獄予とのこのギャップを縮めてください。 마지막입니다. 最後です。 나만 살리면 다 살릴 수 있습니다. 自分さえ生かすことができれば 나를 全部生かせま 살리는 す。 시간을 가져야 돼요. 自分を生かす時間を持つべきです。 왜 안 됩니까? なぜできないんでしょうか。 내가 힘들다는 얘기거든요. 私が今しんどいということ。 내가 어렵다는 얘기거든요. 私が今苦しいということです。 그 말을 나이가 들수록 할 수가 없습니다. それを年取れば取るほど言えなくなってしまいます。 우리 폴 같은 걸 하죠. ポールだったらもう何でもいいよ。しんどいとか簡単に言える。 승진하니까. 簡単、単純な。 나 힘들어. 私は、いやとかしんどいとか言います。 우리 목사님이 다음에 설교하실 때, 私がもしこのバンコク市が来週別にするときに、 나 어려워. 私も厳しいよとか、 나 힘들어 하면 私 어떻게 はしんどい死にそうとか言ったらもう 저희가 말씀을 못 합니다. それは本当に言えないんですよ。 다른 말을 하지. 他の言葉で言いますから。 그러니까 우리가 언약 안에서 진짜 붙잡고 기도해야 됩니다. だからそれが契約を握って本当に祈るべきです。 나를 살리는 시간을 가져야 돼요. 自分を生かす時間を必ず持たなければならない。 내가 살면 다 살릴 수 있습니다. 私が生かされれば全ての人を生かすことができます。 나를 살릴 수 있는 것은 나와 하나님밖에 없습니다. 私を生かせる者は私と神様しかいません。 목회자가 아닙니다. 牧会者じゃありません。 아내가 아닙니다. 奥さんでもない。 남편이 아닙니다. 旦那さんでもない。 좋은 교회가 아닙니다. いい教会ではありません。 하나님과 나만이 나를 살릴 수 있어요. 神様と私だけが自分を生かすことができます。 그래서 집중을 하는 거예요. だから集中しなければならない。 그래서 나 혼자 안 되기 때문에 팀을 이루는 だか 거예요. ら私一人ではできないのでチームとなって一緒に集中する。 팀이 안 되니까 우리 일본 팀이 와서 이렇게 도와주는 것입니다. チームとできない時にはこの他のチームが来てここで助けたりします。 우리가 하고 있으니까. 私がやってるから。 선생이 아닙니다. 先生じゃありません。 증인으로 왔습니다. 証人として来ました。 우리 팀들은 한국에서는 이 말을 듣고도 해야지 하지만 안 하는 사람 많습니다. 韓国ではこのメッセージを聞いてもやらなくちゃ言いながらやらない人はほとんどですけども、 끝까지 견디는 자는 구원을 받으리라. 最後までやる残る者は祝福される。 저는 끝까지 하고 있습니다.
みんな今最後でやってます。 우리 동기 목사가 나한테 그 얘기하더라고요. 私のシンガポールの同期である牧師先生が言いました。 녹취한다고 하니까 私がメッセージを書き留めていると言ったら、 하다 하겠나? まあ今のうちでしょう。 그 목사는 그래도 좀 바쁘잖아요. 牧師はなぜかというと忙しいですね。いろいろ 논다고 바빠요. 遊ぶのに忙しいです。 그래서 녹취할 시간이 없어요. だからメッセージ書き留める時間が牧師はなかな 그냥 か 4, 5개월 제가 계속 하고 있거든요. 그래서 제가 15ヶ月今ちょっと続けてやっております。 형님 그거 진짜 합니까? 하니까 で、兄貴、本やってますかと聞くんですよ。今 근데 한다 하니까요. やってるよ。 와 대단하네. すごいねとか言われます。 그냥 내가 바꿔야 되거든요. で、それは私が偉いんじゃなくて、私自分自身が変わらなきゃなりません 늘 から。 세상의 것이 우리를 각인시키고 있습니다. 常に世の中のものが態度私を刻印させているんです。 먹음직하고 무함직하고 本当に見た目に賢くなりそうな、美味しそうな、 지혜롭게 할 만큼 탐스러운 知恵を与えそうないろんなことがあります。 그런 메시지가 계속 오고 そう 있습니다. いうメッセージが飛び込んできます。 그래서 여러분들이 오늘부터 그 응답을 시작하기 바랍니다. だから皆さんたちがこの答えを始めることを願います。 나를 살릴 수 있는 것은 나와 하나님밖에 없다. 自分を生かせるのは自分自身と神様しかいない。 그래서 하나님께 집중하는 시간을 갖는 것이 이번의 메시지입니다. だから自分を持って神様に集中することが今回のメッセージ。 그러면 여러분들이 안 되는 것에서 축복을 받을 수 있습니다. 皆さんができないことから祝福を体験できます。 안 되는 게 다행입니다. できないことが祝福なんだ。 오히려 망한 게 다행입니다. あ、こういったのが感謝。 오히려 아픈 게 다행입니다. あ、痛くなったのが逆に感謝。 그런 응답이 실제 응답입니다. そういう答えが実際的に味わえるようになります。 이번 이후로 하나님의 응답이 새로운 시작이 되기를 바랍니다. 今日以降まだ新しく神様の御業が恵みが始まります。 예수 기도드리겠습니다. 祈ります。 하나님 아버지 父 감사합니다. なる神様に感謝します。 천명 목표 天命目標、 복음으로 각인뿌리 체질 내리게 하여 주옵소서. 福音によって刻印で体質になりますよう。 나를 살릴 수 있는 것은 私を生かせるものは 다른 것이 아니라 他のものではな 복음의 말씀이요. く、福音の御言葉であって、 복음 붙잡고 기도하는 것이요. 福音を握って祈ることであって、 복음의 증거를 전달하는 것임을 福音の証拠を伝えることであることを 알고 知り、 복음에 집중하는 시간을 갖게 하여 福 주옵소서. 音に集中できる時間をできるようにしてください。 나를 하나님 앞에 드리는 시간을 갖게 하여 自 주시옵소서. 分自身を神様に捧げる時間を持たせてください。 나로 인하여 교회가 살고 목회자가 살고 지역이 살게 하시고 가정이 살게 하여 주옵소서. 私を通して教会が、家庭が、牧会者が、地域が生かされますように。 이 후국과 그리스 교회를 축복하시며 この福岡グリス教会を祝福してくださっ 우리 て、 선교사님과 사모님과 모든 사역자 위에 성령의 충만함을 부어 주옵소서. 宣教師と牧師さんとそして全てのシグナルに聖霊の満たしを与えてください。 감사드리며 예수 그리스도 이름으로 기도드리옵나이다. 感謝してイエス・キリストの皆によって